ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މަރްޙަބާ ދަންނަވަން. ޚަބަރާއެކު ބައްދަލުކޮށްލީ އަޅެން ޙައްވާ މުޙައްމަދު. މިގަޑީގެ ފާހަގަކޮށްލެވޭ ސުރުޚީތަކަށް ބަލާލާއިރު، މަހަށް ނިކުމެ އުޅުނު ފައިބަރު މަސްދޯންޏެއް ބިންދައިގެން ދިޔުން. ރައީސް ނަޝީދަށް ދިން ހަމަލާގެ ތަހްގީގަށް ބޭރުގެ ޚާއްޞަ މަންދޫބަކު ރާއްޖެ ވަޑައިގެންނެވި ޚަބަރުގެ އިތުރުން، ރައްޔިތުންގެ މަޖިލިސް ގޮއްވާލާނެ ކަމަށް ބުނި މީހާ ދޫކޮށްލި ޚަބަރުގެ ތަފްސީލަށްވެސް ބަލާލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖީބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗްއަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލަން. ޚަބަރު ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރްޙަބާ ދަންނަވަން. ޚަބަރުތަކުގެ ތަފްސީލަށް ބަލާލާއިރު، މިދިޔަ މޭ މަހުގެ 6 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް އަމާޒުކޮށްދިން ޓެރަރިސްޓް ހަމަލާގެ ތަހްގީގާ ކޯޓް މަރުހަލާތައް ގާތުން ބެލުމަށް ސަރުކާރުން ހަމަޖެއްސި ޚާއްޞަ މަންދޫބު ރާއްޖެ ވަޑައިގެންފި. ޓެރަރިސްޓް ހަމަލާއާ ގުޅިގެން ކުރިއަށްދާ ތަހުގީގާ އެންމެހާ ކޯޓް މަރުހަލާތައް ގާތުން ބެއްލެވުމަށްޓަކާ، ރައީސްގެ ހާއްސަ މަންދޫބެއްގެ ގޮތުގަ ހަމަޖައްސާފައިވަނީ އިނގިރޭސިވިލާތުގެ ރައްޔިތެއް ކަމަށްވާ އައްބާސް ފާއިޒް. އެބޭފުޅާ ހުކުރު ދުވަހު މާލެ ވަޑައިގެންފައިވާކަން ހާމަކުރައްވާ ރައީސް އޮފީހުން ބުނީ، ފާއިޒަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މަރްޙަބާ ވިދާޅުވެފައިވަނީ ރައީސް އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލީ ޒާހިރު ކަމަށް. އެ އޮފީހުން ބުނީ، މޭ 6ގެ ހަމަލާޔާ ގުޅޭ އެންމެހާ ތަހުގީގެއްގަ ޕްރޮސިކިއުޓާ ޖެނެރަލް ކަނޑައަޅުއްވާ ހުދޫދުގެ ތެރެއިން އައްބާސް ފާއިޒް ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށާ، އިންސާފް ގާއިމް ކުރެއްވެންދެން ބޭނުންވާ ހާލަތްތަކުގަ ކަމާ ގުޅޭ ލަފަޔާ އިރުޝާދު ދެއްވާ ތައްޔާރު ކުރައްވަން ޖެހިވަޑައިގަންނަވާ އެންމެހާ ރިޕޯޓްތައްވެސް ތައްޔާރު ކުރައްވާނެ ކަމަށް. އައްބާސް ފާއިޒަކީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އެމްނެސްޓީ އިންޓަނޭޝަނަލްގެ ދެކުނު އޭޝިއާ ބައްރުގެ އިޖްތިމާއީ، ސަގާފީ އަދި ސިޔާސީ މައްސަލަތައް ދިރާސާ ކުރެއްވި ކަމާ ގުޅޭ ހާއްސަ މާހިރެއް. އަދި އޭނާއަކީ ދެކުނު އޭޝިއާ ބައްރުގެ ގައުމުތަކުގަ އިންސާނީ ހައްގުތައް ކުރިއެރުމުގެ މަސައްކަތުގަ 30 އަހަރަށްވުރެ ގިނަ ދުވަހު ހިދުމަތްކުރައްވާ ކަމުގެ ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި ޤާބިލް ބޭފުޅެއް ކަމަށްވެސް ރައީސް އޮފީހުން ބުނޭ. އައްބާސް ފާއިޒަކީ އިނގިރޭސިވިލާތުގެ ޔުނިވަރސިޓީ އޮފް އެސެކްސްގަ 2017 ވަނަ އަހަރުން ފެށިގެން ޤާނޫނީ އިލްމުގެ ލެކްޗަރާއެއްގެ ގޮތުގަވެސް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. ހަމަލާގެ ފުރިހަމަ ތަހުގީގެއް ހިންގުމަށްޓަކާ ބައިނަލްއަޤްވާމީ ތަޖުރިބާކާރުންގެ އެހީތެރިކަން ވެސް ހޯދާނެ ކަމަށް ރައީސް ސޯލިހު ވެސް ވަނީ ވިދާޅުވެފަ. އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، މަހަށް ނިކުމެ އުޅުނު ފައިބަރު މަސްދޯންޏެއް 25 މީހުންނާއެކު ބިންދައިގެން ހިނގައްޖެ. އެމްއެންޑީއެފްއިން ވިދާޅުވީ، ގާފް އަލިފް ދެއްވަދޫގެ އުތުރުން 8.95 ނޯޓިކަލް މޭލް ބޭރުގަ މަސްވެރިކަން ކުރަމުންދިޔަ މޯހިރާ ނަމަކަށް ކިޔާ ފައިބަރު ދޯނި މޫސުން ގޯސްވެ، ދޯނީގެ މެދުން ބިންދައިގެން ގޮސްގެން ސިފައިންނަށް ރިޕޯޓްކޮށްފަވާ ކަމަށް. ބިންދައިގެން ދިޔަ ދޯނީގަ ހުރެ ސީއެންއެމްއަށް ދިން އިންޓަވިއުގަ މޯހިރާ ދޯނީގެ ކެޕްޓަން އަބްދުﷲ މުއިއްޒު ބުނީ، ދޯނި ބިންދައިގެން ގޮސްފަވަނީ މިއަދު ހެނދުނު 6:30 ހާއިރު މޫސުން ގޯސްވެ އެރި ބޮޑު ރާޅަކާއެކު ކަމަށް. އަދި ދޯނި ބިންދައިގެން ދިއުމާއެކު ހުރިހާ ފަޅުވެރިން ވެސް އެމީހަކު ހުރި ފަޅިއަކަށް އަރާ އަނެއް ފަޅީގަ ވާޖަހައިގެން ތިބީ ކަމަށް ވެސް އޭނާ ވަނީ ބުނެފަ. އިތުރަށް އޭނާ ބުނީ މިހާރު ވަރަށް ގިނަ އާއްމު ދޯނި ފަހަރާ ކޯސްޓް ގާޑް ޔުނިޓްގެ އޮފިސަރުން އެހީތެރިވުމަށްޓަކާ އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދިޔަ ކަމަށް. މި ހާދިސާގަ އެއްވެސް ފަޅުވެރިޔަކަށް ގެއްލުމެއް ލިބިފައެއް ނުވޭ. މަޖިލިސް ގޮއްވާލާނެ ކަމުގެ އިންޒާރު ސޯޝަލް މީޑިއާގަ ދިން މީހާ ބަންދުން ދޫކޮށްލައިފި. މި މައްސަލާގަ މިދިޔަ ޖޫން މަހުގެ 1 ވަނަ ދުވަހު ފުލުހުން ހައްޔަރުކޮށްފަނީ އުމުރުން 28 އަހަރުގެ ފިރިހެނެއް. ފުލުހުންގެ މީޑިއާ އޮފިޝަލް ފުލުހުންނަށް މިއަދު ވިދާޅުވީ، ރައްޔިތުންގެ މަޖިލިސް ގޮއްވާލާނެ ކަމަށް ބުނި މީހާގެ މައްސަލަ ބަލާ ނިމިފަވާތީ ޖޫން މަހުގެ 24 ވަނަ ދުވަހު އޭނާ ބަންދުން ދޫކޮށްލާފަވާ ކަމަށް. އަދި އޭނާ ދޫކޮށްލާފަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލް އާ މައްސަލަ ހިއްސާކުރުމަށްފަހު މައްސަލާގެ ވަށައިގެންވާ ހުރިހާ ކަންކަން ބެލުމަށްފަހުގަ ކަމަށްވެސް ފުލުހުން ވަނީ ބުނެފަ. ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އެފަދައިން މުޖްތަމަޢު ތެރޭ ބިރުދެއްކުމާ، އިންޒާރު ދިނުމާ، ޓެރަރިޒަމްއާ ގުޅުންހުރި އަމަލުތައް ހިންގާ ފަރާތްތަކާމެދު އެންމެ ހަރުކަށި ފިޔަވަޅު އަޅާނެ ކަމަށް އޭނާ ހައްޔަރުކުރި ދުވަހު ފުލުހުން ބުނެފަވޭ. ކަލާގަ ވަށާޖެހޭ ތައުލީމެއް ޤާއިމްކުރުމަށްޓަކާ މިހާތަނަށް 154 މަޝްރޫއެއް ބަޖެޓްގަ ހިމަނާފަވާ ކަމަށާ، އޭގެ ތެރެއިން 89 މަޝްރޫއެއް މިއަހަރު ފަށާނެ ކަމަށް އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު އަލީ ވިދާޅުވެއްޖެ. އެމްޑީޕީގެ 16 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އެ ޕާޓީން ކްލަބް ހައުސް މެދުވެރިކޮށް ބޭއްވި ތައުލީމާ ބެހޭ ސިޔާސަތުގެ ޕެނަލް ޑިސްކަޝަންގަ މިނިސްޓަރ ވިދާޅުވީ، ދަރިވަރުންނަށް ވަށާޖެހޭ ތައުލީމެއް ފޯރުކޮށްދިނުމުގެ މަޤްޞަދުގަ 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހުން ފެށިގެން ބަޖެޓްތަކަށް ހިމަނާފާ މަޝްރޫއުތަކަށް ކޮންމެ އަހަރަކު 300 މިލިއަނެއްހާ ރުފިޔާ ޚަރަދުވާ ކަމަށް. އެ މަޝްރޫއުތަކުގެ ތެރެއިން މިހާރު 18 މަޝްރޫއެއް އެއްކޮށް ނިމިފަވާ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އަދި 53 މަޝްރޫއެއް މިހާރު ކުރިއަށްދާއިރު ބާކީ ހުރި 89 މަޝްރޫއު މިއަހަރުގެ ތެރޭގަ ފެށޭނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށްވެސް މިނިސްޓަރ ވިދާޅުވި. މީގެ އިތުރުން ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގަ ތައުލީމީ ކަންކަން ހަރުދަނާކުރުމަށް ސަރުކާރުން ނިންމާފަވާއިރު އެތަންތަނުގެ އިންސާނީ ވަސީލަތްތަކާ އިންފްރާސްޓްރަކްޗާ ތަރައްގީކުރުމުގެ އިތުރުން ޕްރޮގްރާމްތައް ފެށުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށް މިނިސްޓަރ ވިދާޅުވީ، ރާއްޖޭގެ ދެ ސަރަހައްދެއްގަ ތައުލީމީ ނިޒާމް ހަރުދަނާކުރުމަށް ބޭނުންވާ ބަޖެޓް ލިބިފަވާ ކަމަށް. އަދި ކޮވިޑްގެ ސަބަބުން މަޑުޖެހިފައި ނަމަވެސް، މި ޕްރޮޖެކްޓްތަކަށް ވަރަށް އަވަހަށް ފެށިގެންދާނެ ކަމަށް މިނިސްޓަރ ފާހަގަކުރެއްވި. އިންސާނީ ވަގުފާރިކުރުން ހުއްޓުމުގަ ރާއްޖެ ބޮޑު ކުރިއެރުމެއް ހޯދާ، އެމެރިކާގެ ސްޓޭޓް ޑިޕާޓްމަންޓްގެ އެންޓި ޓްރެފިކިން އިން ޕާސަންސް ޓިޕް ރިޕޯޓްގެ ދެވަނަ ޓިއަރ ރާއްޖެ ޕްރޮމޯޓް ވެއްޖެ. އެމްއެންޑީއެފުން ބުނީ، އެމެރިކާ ސަރުކާރުން ވަނީ 2017 ވަނަ އަހަރު ރާއްޖޭގެ ޓްރެފިކިން ރެކޯޑަށް ބެއްލެވުމަށްފަހު، ޓްރެފިކިން ވޮޗްލިސްޓުގަ ހިމަނާފާ ކަމަށާ، 2020 ވަނަ އަހަރު ރާއްޖެއިން ވަނީ ހިއުމަން ޓްރެފިކިންއާ ދެކޮޅަށް އެކްޝަން ޕްލޭން އެކުލަވާލާ، ނެޝަނަލް އެންޓި ހިއުމަން ޓްރެފިކިން ސްޓިއަރިން ކޮމިޓީގެ އޮނިގަނޑާ ހިންގުން ހަރުދަނާކޮށް، ޓިއާ ތިނަކަށް އޮޓޮމެޓިކުން ޑައުންގްރޭޑް ވިޔަ ނުދީ ސަލާމަތްކޮށްފާ ކަމަށް. ޓިއާ ތިނަކަށް ވެއްޓުމަކީ، އެމެރިކާ ސަރުކާރުން ރާއްޖެއަށް ދެއްވާ ނޮން ހިއުމެނިޓޭރިއަން އެހީ ކަނޑާލުމަށް މަގުފަހިވާނެ ކަމެއްކަމަށް އެމްއެންޑީއެފުން ބުނޭ. އެމްއެންޑީއެފުން ބުނީ، ޓިޕް ރިޕޯޓުގަ ރާއްޖެއިން މަތީ ގިންތިއަކަށް ޕްރޮމޯޓުވެފައިވާ ކަމުން ރަމްޒުކޮށްދެނީ ނުހަނު ދަތި އުނދަގޫ ހާލަތުގަވެސް އިންސާނީ ވަގުފާރިއާ ދެކޮޅަށް މިދިޔަ އަހަރު ތެރޭގަ ސަރުކާރުން އެޅުއްވި ފިޔަވަޅުތަކުގެ ސަބަބުން ބޮޑު ކުރިއެރުމެއް ހާސިލުވެފައިވާ ކަންކަމަށް އެމެރިކާ ސަރުކާރުން ބުނެފައިވާ ކަމަށް. މިނިސްޓަރ އޮފް ޑިފެންސް މާރިޔާ އަޙްމަދު ދީދީ ވަނީ ކޮވިޑް 19ގެ ސަބަބުން ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކާ އެކުގަވެސް އިންސާނީ ވަގުފާރިއާ ދެކޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙްގެ ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތުކަމާ ހާއްސަ އިސްކަން ފާހަގަކުރައްވާ އެމަނިކުފާނަށާ ދައުލަތުގެ ކަމާބެހޭ ހުރިހާ މުއައްސަސާތަކަށް ޝުކުރު އަދާކުރައްވާފަ. އިންސާނީ ވަގުފާރިއާ ދެކޮޅަށް ސަރުކާރުން އެކުލަވާލައްވާފައިވާ އެކްޝަން ޕްލޭންގެ ދަށުން މިދިޔަ އަހަރު ތެރޭގަ ރާއްޖެއިން ވަނީ އިންސާނީ ވަގުފާރީގެ ޝިކާރައަކަށްވާ ފަރާތްތަކަށް ހާއްސަ ޝެލްޓަރެއް ގުޅީފަޅުގަ ގާއިމް ކުރުމަށާ، މިނިސްޓްރީ އޮފް ޑިފެންސްގެ ދަށުން ހިންގާ ގޮތަށް އެންޓި ޓްރެފިކިން އިން ޕާސަންސް އޮފީސް ގާއިމް ކުރުމަށާ، އެކްޝަން ޕްލޭން ތަންފީޒް ކުރުމަށް ދައުލަތުގެ ބަޖެޓުން ފައިސާ ހަމަޖެއްސުމާ، މީހުން ޓްރެފިކް ކުރުން ހުއްޓުވުމާ ބެހޭ ގާނޫނު އަލިފްދާލްގެ ޓިޕް ޕްރޮޓޮކޯލާ އެއްގޮތް ކުރަން ގާނޫނަށް ބަދަލު ގެނެއްސަ. ކުރިއަށް އަދިވެސް އިތުރު ޚަބަރުތަކެއް އެބަހުރި. އެ ޚަބަރުތަކާއެކު އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިއޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. ޚަބަރު ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ފާހަގަކުރެވޭ އިތުރު ޚަބަރުތަކަށް ބަލާލާއިރު، ހަނިމާދޫ އެއާޕޯޓްގަ ޖައްސަން ދިޔަ މޯލްޑިވިއަންގެ ފްލައިޓެއް ޖައްސަން ހަނިމާދޫގަ ހަރަކާތްތެރިވާ އިންޑިއާ ސިފައިން ޖާގަ ނުދިން ކަމަށް ބުނާ ޚަބަރު މޯލްޑިވިއަންއިން ދޮގުކޮށްފި. ރާއްޖޭގެ އޮންލައިން ނޫހަކުން ވަނީ މިދިޔަ ބުދަ ދުވަހު ހަނިމާދޫ އެއާޕޯޓްގަ ޖައްސަން ދިޔަ ފްލައިޓެއް އެތަނުގަ އުޅޭ އިންޑިއާ ސިފައިންގެ ސަބަބުން ނުޖެއްސިފަ ގިނަ ވަގުތު އޮންނަން ޖެހުނު ކަމަށާ، އެކަމުގެ ސަބަބުން ގިނަ ލަސްތަކެއް ދިމާވި ކަމަށް ބުނެ ރިޕޯޓްކޮށްފަ. މިކަމާ ގުޅިގެން މޯލްޑިވިއަންއިން ބުނީ އެފަދަ ކަމެއް ހިނގާފަ ނުވާ ކަމަށް. އަދި އެދުވަހު ޝެޑިއުލާ އެއްގޮތަށް އެރަށަށް ދިޔަ ހުރިހާ ބޯޓެއްވެސް އޮޕަރޭޓް ކޮށްފަވާ ކަމަށް. އިންޑިއާ ސަރުކާރުން ދިވެހިރާއްޖެއަށް ދިން ޑޯނިއާ މަތިންދާ ބޯޓެއް މިދިޔަ އަހަރުގެ ތެރޭގަ ހަނިމާދޫ އެއާޕޯޓްގަ އޮޕަރޭޓް ކުރަން ހަމަޖެހުމާއެކު އެކަމަށްޓަކާ 20އަށްވުރެ ގިނަ އިންޑިއާ ސިފައިން އަންނަނީ ހަނިމާދޫގަ ދިރިއުޅެމުން. މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ، އެމްއެންޔޫއިން އެ ޔުނިވަރސިޓީގެ ލެކްޗަރާ އަދި އަދާލަތު ޕާޓީގެ ކައުންސިލް މެމްބަރ ޝޭހް އަލީ ޒައިދަށް ވެސް ފިޔަވަޅު އަޅައިފި. ސޯޝަލް މީޑިއާގަ ފާޅުކުރައްވާ ޚިޔާލުތަކާ ގުޅިގެން އެ ޔުނިވަރސިޓީން ވަނީ އެ ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރ ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް އަބްދުލް ލަތީފް ވެސް މަގާމުން ވަކިކޮށްފަ. މިކަމާ ގުޅިގެން އެމްއެންޔޫއާ ދެކޮޅަށް ވާހަކަ ދެއްކެވި އެއްބޭފުޅަކީ ޝޭޚް އަލީ ޒައިދް. އަލީ ޒައިދް އިއްޔެގަ ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، އެމްއެންޔޫއިން އަޅަނީ ފަސް ފިޔަވަޅެއް ކަމަށާ އެއީ އަނގަބަހުން ނަސޭހަތް ދިނުމާ، ލިޔުމުން ނަސޭހަތް ދިނުމާ، އިންޒާރު ދިނުމާ، ސަސްޕެންޑް ކުރުމުގެ އިތުރުން ވަޒީފާއިން ވަކިކުރުން ކަމަށް. އަދި އިއްޔެ އެބޭފުޅާ ކުރެއްވި ޓްވީޓެއްގެ ސަބަބުން އޭގެ ތެރެއިން ދެ ފިޔަވަޅު އެބޭފުޅާއަށް އަޅާފާކަމަށް ޒައިދު ވިދާޅުވި. ނަމަވެސް އަޅާފަނީ ކޮން ދެ ފިޔަވަޅެއް ކަމެއް ޒައިދު ހާމަކުރައްވާފައެއް ނުވޭ. ޑޮކްޓަރ އިޔާޒަށް އެޅި ފިޔަވަޅާ ގުޅިގެން އަދާލަތު ޕާޓީން ނެރުނު ބަޔާނެއްގަ ބުނީ، އިޔާޒާމެދު އެޅި ފިޔަވަޅަކީ އެފަދަ މަޤާމެއްގަ ހުންނަވައިގެން ދިވެހިރާއްޖޭގެ ޢިލްމީ ވެއްޓަށް ބޮޑެތި ޚިދްމަތްތަކެއް ކުރައްވާ، ދިވެހި ރައްޔިތުންގެ އިޙްތިރާމާ އިތުބާރު ލިބިފަވާ ދަންނަ ބޭކަލަކާމެދު ޢަދުލުވެރި އިޖުރާއަތްތަކެއް ނެތި، ހަމަޔާ އިންސާފުގެ ތަރާދުގެ ބޭރުން އަޅާފާ ފިޔަވަޅެއް ކަމަށް. އަދި އެކަމުން ދޭހަކޮށްދެނީ ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީއަށް ނާޖާއިޒް ސިޔާސީ ނުފޫޒު ފޯރާފާ މިންވަރު ކަމަށްވެސް އަދާލަތުން ވަނީ ބުނެފަ. އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރުގެ މަޤާމުގަ ހުންނެވި އަދާލަތު ޕާޓީގެ އިސް ފަނޑިޔާރު އަދި ޢިލްމުވެރިންގެ މަޖިލީހުގެ ނާއިބު ރައީސް ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް ޢަބްދުއް ލަތީފާމެދު ފިޔަވަޅު އަޅާފަނީ ޢަދުލުވެރި އިޖުރާއަތެއް ނެތި ހަމަޔާ އިންސާފުގެ ތަރާދުގެ ބޭރުން ކަމަށް އެމަނިކުފާނު ނިސްބަތްވަޑައިގަންނަވާ އަދާލަތު ޕާޓީން ބުނެފި. ހުކުރު ދުވަހު އަދާލަތު ޕާޓީން ނެރުނު ބަޔާނެއްގަ ބުނީ، އިޔާޒާމެދު އެޅި ފިޔަވަޅަކީ އެފަދަ މަގާމެއްގަ ހުންނަވައިގެން ދިވެހިރާއްޖޭގެ ޢިލްމީ ވެއްޓަށް ބޮޑެތި ހިދުމަތްތަކެއް ކުރައްވާ، ދިވެހި ރައްޔިތުންގެ އިޙްތިރާމާ އިތުބާރު ލިބިފައިވާ ދަންނަ ބޭކަލަކާމެދު ޢަދުލުވެރި އިޖުރާއަތެއް ނެތި، ހަމަޔާ އިންސާފުގެ ތަރާދުން ބޭރުން އަޅާފައިވާ ފިޔަވަޅެއް ކަމަށް. އެ ބަޔާނުގަ އިތުރަށް ބުނީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ މުވައްޒަފުންނާމެދު ފިޔަވަޅު އެޅުމަށް ކަނޑައަޅާފައިވާ ހަމަތަކާ، އުސޫލުތަކާ ހިލާފަށް އެފަދަ ސަބަބެއްވެސް ހާލަތެއްވެސް ނެތި މިފަދަ ފިޔަވަޅުތައް ދީނީ ޢިލްމުވެރިންނާމެދު އެޅުމަކީ، އަދާލަތު ޕާޓީގެ ޢިލްމުވެރިންގެ މަޖިލީހުން ބަލައިގަންނަ ކަމެއް ނޫން ކަމަށް. އެމްއެންޔޫއިން އިޔާޒް ވަކިކުރުމަށް ނިންމި ނިންމުން ކުށްވެރިކުރާ ކަމަށާ، އެ ނިންމުން ބާތިލްކޮށް، އެމަނިކުފާނު ކުރިން ހުންނެވި މަގާމަށް އަނބުރާ އިޔާދަކުރުމަށްވެސް އެ ޕާޓީން ވަނީ ގޮވާލާފަ. އިސްލާމް ދީނަކީ 14 ޤަރުނަށްވުރެ ދިގުދެމިގެން ގޮސްފައިވާ ޙަޟާރަތެއްގެ މައްޗަށް ބިނާވެފައިވާ ދީނަކަށްވާއިރު، އެ ޙަޟާރަތުގެ އެންމެ އަސާސީ ބުންޔާދަކީ، ވޭތުވެދިޔަ ދިގު ތާރީހުގަ ކުރެވިފައިވާ ޢިލްމީ ބަހުސްތަކާ، ހޯދިފައިވާ ހޯދުންތަކާ، ކުރެވިފައިވާ އީޖާދުތައް ކަމަށްވެފަ، އިސްލާމީ ޝަރީޢަތުގެ ފަރުޢީ ބައެއް މައްސަލަތަކާ ގުޅޭގޮތުން ވެރިންގެ މެދުގަ ބަހުސްތައް ހިނގާފައިވާއިރު، އަދި އެ ބަހުސްތަކަކީ ޙައްޤަށް ވާސިލުވުމަށްޓަކާ ކޮންމެހެން ލާޒިމްވެފަ، އަދި މިފަދަ ގިނަ ބަހުސްތަކަކީ މެދުކެނޑުމެއްނެތި ހިނގަމުންދާ ބަހުސްތަކަކަށްވާތީ، އެފަދަ ޢިލްމީ ބަހުސްތަކާ ގުޅޭ ހަގީގަތެއް ބަޔާންކުރުމަކީ، އެ ބަޔާންކުރާ ޢިލްމުވެރިޔަކު އެ ރައުޔަކަށް ބުރަވާކަން ދޭހަކޮށްދޭ ކަމެއް ނޫންކަމަށް އެ ޕާޓީން ބުނީ، އެ ރައުޔަކީ ޙައްޤު ގޮތް ނުވަތަ ޙައްޤު ގޮތާ އެންމެ ގާތް ގޮތް ކަމަށް ދައްކުވައިދޭ ކަމެއްވެސް ނޫންކަމަށާ، އެހެނެއްކަމަކު އިސްވެ ދެންނެވުނު ފަދައިން އިސްލާމްދީނުގެ ޢިލްމީ ޙަޟާރަތުގެ މުއްސަނދިކަން ދައްކުވައިދޭ ކަމެއްކަމަށް. މިއިން ޒަމާނަކުވެސް ދިވެހިރާއްޖެ ހުޅުވާލެވިފާ ނުވާ މިންވަރަށް ހުޅުވާލެވި، މިނިވަންކަމާއެކު ފިކުރުކޮށް، އެމީހެއްގެ ބުއްދިއަށް ފެންނަ ގޮތާ ހިޔާލުތައް އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފު ނުވާ ގޮތަށް، ދުލާ ގަލަމުން ފާޅުކުރުމަކީ އަސާސީ ޙައްޤެއް މަރުޙަލާއަކަށްކަމަށް ކަނޑައަޅާފައިވާ ޒަމާނެއްގަ، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ތަޢުލީމީ މުއައްސަސާއިން ޢިލްމުވެރިންނަށް ދައްކަވާ ޢިލްމީ ވާހަކަފުޅުތަކަށް ހުރަސްއަޅާ، ބިރު ދެއްކުމަކީ އަދާލަތު ޕާޓީގެ ޢިލްމުވެރިންގެ މަޖިލީހުން އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއްކަމަށް އެ ޕާޓީން ބުނޭ. އެ ބަޔާނުގަ ބުނީ، އަދާލަތު ޕާޓީގެ ޢިލްމުވެރިންގެ މަޖިލީހުން ދެކޭ ގޮތުގަ، އިޔާޒާމެދު އެމްއެންޔޫން އެޅި ފިޔަވަޅަކީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ހަރުދަނާކޮށް، އިސްލާމް ދީނާ ދެކޮޅަށް ދިވެހިރާއްޖޭގަ ހިންގޭ ޢުދުވާންތައް ހުއްޓުވުމަށް، ސާބިތުކަމާއެކު އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ނިމުމަކަށް ގެނައުމަށް، ނުރައްކާތެރި ބާރުތަކެއްގެ ނުފޫޒުން އަޅާފައިވާ ފިޔަވަޅެއްކަމަށް. އެކަމުން ދޭހަކޮށްދެނީ، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީއަށް ނާޖާއިޒް ސިޔާސީ ނުފޫޒު ފޯރާފައިވާ މިންވަރު ކަމަށާ، އަދި އެކަމުގެ ފަހަތުގަ ވަނީ ވަކި ފަރުޢީ މައްސަލައަކާމެދު ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް ފާޅުކުރެއްވި ޝުޢޫރެއް ނޫން ކަމަށް. އޭގެ އިތުރުން އެ ޕާޓީން ބުނީ، އެއީ އުފެދި ބޮޑުވަމުން އަންނަ ޒުވާން ޖީލް ތަރުބިޔަތު ކުރުމާ، ގައުމުގެ ސިޔާސަތު ކަނޑައެޅުމާ، ދާއިރާތަކުން އިސްލާމް ދީނުގެ ޢިލްމުވެރިން އެއްކިބާކޮށް، އެކަހެރިކޮށްލަން ހިންގޭ ނުރައްކާތެރި މުޖްތަމަޢުގެ އެންމެހާ ދާއިރާތަކުން އިސްލާމް ދީނުގެ ޢިލްމުވެރިން އެއްކިބާކޮށް، އެކަހެރިކޮށްލަން އެދޭ ބަޔަކު ހިންގާ ނުރައްކާތެރި ރޭވުމެއްގެ ބައެއްކަމަށް. އަދާލަތުން ވަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީ ކުރިން އޮތްގޮތަށް، ޢިލްމީ މުއައްސަސާއެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ޢިލްމީ ދަންމަރު އުފުލުމުގެ ޤާބިލްކަން ހުރި ތަނަކަށް ހެދުމަށް ކަމާބެހޭ ފަރާތްތަކަށް ގޮވާލާފަ. އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، ސަރުކާރާ އެމްޑީޕީގެ ވާދަވެރިކަން އިންޑިއާ ގުޅޭގޮތުން ދައްކާ ބޭއަދަބީ ވާހަކަތައް ހުއްޓަން ޖެހޭ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވެއްޖެ. ރައީސް ނަޝީދު މިހެން ވިދާޅުވީ، އިންޑިއާ ހައި ކޮމިޝަނަރ ސަންޖޭ ސުދީރާ ހައި ކޮމިޝަންގެ ވެރިންގެ އަބުރު ގެއްލޭގޮތަށް އެކި ޕޯސްޓްތަކާ ނޫސްތަކާ ލިޔުންތައް ޝާއިޢުކުރާ ފަރާތްތަކުގެ މައްސަލަ ބަލާ ފިޔަވަޅު ނާޅާފިނަމަ ދެ ޤައުމުގެ ގުޅުމަށް ބުރޫ އަރާފާނެކަމުގެ އިންޒާރު އިންޑިއާގެ ހައި ކޮމިޝަނުން ދިނުމާއެކު. ރައީސް ނަޝީދު ވިދާޅުވީ، ރާއްޖެއަށް ކަނޑައަޅާފަ ތިއްބަވާ ބޭރުގެ ޑިޕްލޮމެޓުންނާ ގުޅޭގޮތުން ދައްކަވާ ވާހަކަތައް ހުންނަންޖެހޭނީ ވަކި ހަމަތަކެއްގެ މަތިން ކަމަށް. އަދި ސަރުކާރާ އެމްޑީޕީގެ ވާދަވެރިން އިންޑިއާއާ ގުޅޭގޮތުން ފިތުނަވެރި އަދި ބޭއަދަބީ ވާހަކަތައް ދައްކަވާކަމަށް ތުހުމަތުކުރައްވާ ރައީސް ނަޝީދު ވަނީ އެ ވާހަކަތައް ހުއްޓަން ޖެހޭ ކަމަށް ވިދާޅުވެފަ. އިންޑިއާ ހައި ކޮމިޝަނުން ވަނީ އެ ކޮމިޝަނުން ރާއްޖޭގެ ފޮރިން މިނިސްޓްރީއަށް މިދިޔަ ބްރާސްފަތި ދުވަހު ފޮނުވާފައިވާ ސިޓީއަކާއެކު، ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކާ ނޫސްތަކުން އެ ކޮމިޝަނާ އެ މިޝަންގެ ހެޑް އަދި ޑިޕްލޮމެޓިކް މުވައްޒަފުންގެ އަބުރަށް ގެއްލުން ދެމުންދާކަން ސަރުކާރުގެ ސަމާލުކަމަށް ގެނެސްފަ. އަދި އެފަދަ ހަމަލާތައް ތަކުރާރުވަމުން ދާނަމަ، ހައި ކޮމިޝަންގެ މަސައްކަތްތަކަށް ބުރޫ އަރާފާނެ ކަމަށާ، ރާއްޖެއާ ދެމެދު އޮތް ގުޅުމަށްވެސް އަސަރުކޮށްފާނެކަމުގެ އިންޒާރުވެސް އެ ސިޓީގަ ދީފަވޭ. އެހެންކަމުން ވިއެނާ ކޮންވެންޝަން އޮން ޑިޕްލޮމެޓިކް ރިލޭޝަންގެ 29 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އެފަރާތްތަކާމެދު ފިޔަވަޅު އަޅައިދިނުމަށް ވަނީ އެދިފަ. މައުލޫމާތު ލިބޭގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ މުގައްރިރު ރޮޒައިނާ އާދަމްއަށް ގުޅުއްވާވެސް އެ ކަންބޮޑުވުން ހައި ކޮމިޝަނުން ވަނީ ފާޅުކޮށްފަ. ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ތިއްބަވާ ޑިޕްލޮމެޓުންގެ އަބުރު ގެއްލޭފަދަ ގޮތަކަށް އަދި ރާއްޖެއާ އިންޑިއާ ދެމެދު އުފެދިފައިވާ ގުޅުމަށް އަސަރު ކުރާނެ ގޮތަކަށް މީޑިއާތަކުން ޚަބަރުތައް ޝާއިޢު ނުކުރުމަށް އިލްތިމާސް ކުރާކަމަށް ފޮރިން މިނިސްޓްރީން ވެސް ވަނީ ބުނެފަ. މީގެއިތުރުން މަޖިލީހުގެ ޚާރިޖީ ގުޅުންތަކުގެ މުގައްރިރު އަދި މަރަދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝަރީފް ވަނީ އެ މައްސަލަ ފުލުހުން ތަހުގީގު ކުރަމުންދާކަމަށް ވިދާޅުވެފަ. ޝަރީފް ވިދާޅުވީ، އިންޑިއާއަކީ ރާއްޖެއާ އެންމެ ގާތް ގުޅުމެއް އޮންނަ އަވަށްޓެރި ގައުމު ކަމަށާ، އިންޑިއާއަކީ ރާއްޖޭގެ އެއްބައި ކަމަށް. އެމީހުންނާ ދެކޮޅަށް ބުނާ އެއްވެސް ބަހެއް ބަލާ ނުގަނެވޭނެ ކަމަށް ޝަރީފް ވިދާޅުވި. އެ މައްސަލަ ފުލުހުން ބަލަމުން ދާކަމަށް ޝަރީފް ވިދާޅުވި ނަމަވެސް، ފުލުހުން އެކަމުގަ އަދި ވަކި އެއްޗެއް ބުނެފައެއް ނުވޭ. އަދި މިހާ ހިސާބުން ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވުމުގެ ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.